สมกับทุกคนเว้าว่า เป็นลูกสาวชาวนา ธิดาบ้านป่ากลางดง ธิดาลาวจัดงานคอนเสิร์ตให้กับน้องๆ อยู่ชนบทที่ห่างไกลซอกหลีก งานนี้บ่มีเวที ธิดาลาวก็ยังเอาอยู่ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกันอีกแล้ว คลิปนี้ก่อนนอนท่านผู้ชม FC แฟนคลับ มีเรื่องราวข้อมูลข่าวสารของน้องธิดาลาวมารายงานกันอีกแล้ว รายงานกันเนืองนิดเลียนติดต่อเนื่องกันไป ท่านผู้ชม FC แฟนคลับ เป็นเรื่องราวดีๆ เรื่องราวที่เห็นแล้วทุกคนมีฮอยยิ้ม ทุกคนมีความสุข คลิปหว่างกี้นี่เป็นคลิปการเฮ็ดกิจกรรมเนาะ มีการเป่าปุ่มเป้า เป่าหมากเบง เอาไปผูกใส่ตีนเด็กน้อย พากันไล่เหยียบกันแข่งขันเป็นเกมเล่นๆ ซึ่งน้องธิดาลาวกับสามสาวศรีวิไลก็เฮ็ดได้ดีพอสมควร สร้างขบวนการให้ เขาเอิ้นว่าหยังเกาะ ความสามัคคีฮักแน่นแฟ้นระหว่างแขกที่ไปยามกับเด็กๆ ที่อยู่ในหมู่บ้านนั่น ซึ่งเป็นภาพบรรยากาศที่ค่อนข้างว่าเห็นแล้วอบอุ่น แล้วบ่คิดบ่ฝันว่ากิจกรรมนอกจากจะมีกิจกรรมเล่นเกมตัวนั้นแล้ว มันจะมีกิจกรรมอีกตัวหนึ่ง ซึ่งพ่อแม่ชาวบ้านนั่นกะบ่คิดบ่ฝัน น้องธิดาลาวโชว์เสียงคลอเพลงของแม่ฮันนี่ที่ได้มอบให้น้องธิดาลาวนั่นล่ะ โชว์เสียงคลอเปิดคอนเสิร์ตเป็นเจ้าหญิงบ้านป่า ธิดา พงษ์ไพร ท่านผู้ชม FC แฟนคลับ เจเบาลาวเห็นแล้วรู้สึกภาคภูมิใจ ที่ผืนแผ่นดินลาว มีคนเก่งมากด้วยความสามารถ มีคนฮ้องเพลงสำเนียงเสียงเว้าม่วนสุดยอด ก็คือน้องธิดาลาวนี่แหละ บ่คิดบ่ฝันว่าอยู่กลางดง อยู่กลางป่า ขอเพียงแต่มีไมค์ตัวเดียวกับลำโพงน้อยดอกเดียว น้องธิดาลาวแสดงออกมาปานว่ามีเครื่องเสียงใหญ่ๆ เสียงบ่ขาดตกบกพร่อง เสียงม่วน อยู่เวทีใหญ่ม่วนแนวใด มื้อนี้อยู่กลางดงกลางป่า ลำโพงหน่วยเดียวก็ม่วนแนวนั้น ซึ่งภาพบรรยากาศแบบนี้มันหายากที่จะมีในศิลปินเมืองลาว อยากให้ทุกคนไปชมคลิปนี้ ขออนุญาตน้องไอซ์เจ้าของคลิป วินาทีน้องธิดาลาวเปิดคอนเสิร์ต เด็กๆ ชาวบ้านแล่นฮุ่มเข้ามาม่วนกุ๊บ บ่คิดบ่ฝันว่ามันจะสนุกสนานเพียงนี้ ไปชมพร้อมๆ กันเลย ดีหลาย ดีหลาย ตั้งที่ฟ้าเราก่อน ก็ตั้งที่ละ เป็นจั่งใด ที่ทุกคนได้ชมไปแล้วนั่นคือวินาทีที่เปิดคอนเสิร์ตให้กับน้องธิดาลาว แล้วพ่อภูศรีวิไลก็คือว่าตั้งกล้องจับตาเบิ่งจับตามอง ซึ่งเป็นแมวมองอีกแล้ว ผู้ใดฟ้อนงาม ผู้ใดเต้นคัก ผู้นั้นก็ได้รางวัล ว่าซั่นเด้ มันก็จะมีคนสองคนนี่แหละ คือว่าฟ้อนคักฟ้อนแน่เข้ากับจังหวะเพลงนี้ ตามที่เจบ่าวลาวเบิ่งด้วยตาเปล่า เด็กๆ ที่มาหุ้มอ้อมธิดาลาว ประมาณ 40-50 พุ้นบ่ จนเฮ็ดให้คนทางฝั่งไทยพี้มึนงงว่า โอ้ย อิหยังวะ หมู่บ้านกลางป่าเล็กๆ ทำไมมีเด็กเยอะจัง แบบนี้แหละ อยู่ลาวก็เป็นแบบนี้แหละ สมัยก่อนอยู่ทางบ้านเจบ่าวลาวนะ บ้านเกิดเมืองนอนอยู่กลางดงกลางป่าเช่นเดียวกันได๋ มี 50 กว่าหลังคาเฮือน โอ้ แต่เด็กๆ นี่เป็นร้อยเลย เฮือนหลังหนึ่งนี่มีลูกสองสามคน สามคน บางหลังนี่มีลูกห้าคน เพราะฉะนั้นแล้วประชากรอยู่ทางบ้านนอกมันจะหลายกว่าในเมืองอยู่แล้ว อยู่ในเมืองนี่คนทันสมัยแล้วเอาลูกคนหนึ่งสองคน สูงสุดก็สิราวๆ สองคนทุกมื้อนี่นะ แต่อยู่บ้านนอกทุกมื้อนี่ยังเอาต่ำสุดคือสามคน สูงสุดคือห้าหกคนพุ้นได๋ มันก็เลยเฮ็ดให้ภาพบรรยากาศแม่นอยู่ว่าบ้านนอก แต่ว่าภาพพื้นหลัง เฮือนซานบ้านซอง กลมกลืนกับธรรมชาติ สีเขียวชอุ่ม พร้อมกับวิถีชีวิตผู้คน มาบวกผสมประสานกันแล้ว มันเฮ็ดให้มันลงโตที่สุด ถึงแม้นว่าข้อยเคยเป็นคนบ้านนอกมาก่อน ตอนยังน้อยๆ ย้ายออกมาตอนอายุช่วง 11-12 ปี แต่มาเห็นภาพบรรยากาศมื้อนี้ที่พ่อภูศรีวิไลไปเฮ็ดกิจกรรม คึดฮอดบ้านเก่า บ้านเก่าของเจบ่าวลาวว่างามแล้ว มาเจอบ้านของพ่อภูศรีวิไลลงไปเฮ็ดกิจกรรม ยิ่งงามกว่านั้นอีก โธ่ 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 ทุกคนเอ้ย บ่คิดบ่ฝันว่าอยู่ในบนโลกนี้จะมีสถานที่สวยงาม กลมกลืนกับธรรมชาติ ผู้คนก็ใจดี เขาก็ตื่นเต้นดีอกดีใจ เห็นพี่น้องฝั่งไทยไปเยี่ยมยามถามข่าว ไปช่วยเหลือ ถึงว่ามันบ่แม่นสิ่งของมากมายเนาะ ได้ส่ำนั้นเขาก็รู้สึกดีอกดีใจ ร้อยวันพันปีจะมีแขกไปเยี่ยมไปยามบ้าน อันนี้แหละคือความฮักแน่นสามัคคีระหว่างสองชาติลาวไทย ขอให้มีน้ำใจแบบนี้ต่อกันตลอดไป ช่วยกันผลักดันให้น้องธิดาลาวโด่งดังเปรี้ยงปังคับฟ้าเมืองไทยก็แล้วกัน สำหรับคลิปนี้ฝากไว้ส่ำนี้ก่อนนอน ต้องขอกล่าวคำว่าสบายดี